హలో గైస్, వెల్కమ్ బ్యాక్ టు హ్యారీ తెలుగు బ్లాగర్. ఇదేందనుకుంటున్నారా? రోబోటిక్ వాక్యూమ్ క్లీనర్ అనమాట. దీన్ని యూస్ చేయడం చాలా చాలా సింపుల్. జస్ట్ దీని పైనుండే బటన్ ని ఆన్ చేస్తే అది డిఫరెంట్ ప్యాటర్న్స్ లో తిరిగి ఇంట్లో ఉండే చెత్తను మొత్తం కలెక్ట్ చేస్తూ క్లీన్ చేస్తుంది అనమాట. అండ్ ఇది నాన్ బ్రాండెడ్ కాబట్టి మొత్తం మాన్యువల్ ఆప్షన్స్, ఆటోమేటెడ్ గా ఏది వర్క్ కాదు, మొత్తం మాన్యువల్ గానే యూస్ చేయాలా. నేను దీన్ని వీకెండ్ మార్కెట్ లో కొన్నాను. ఈ వీకెండ్ మార్కెట్ ఎలా ఉంటుంది ఏంటి అని నేను ఫుల్ వీడియో ఆల్రెడీ పెట్టున్నా. దాని లింక్ కూడా డిస్క్రిప్షన్ లో పెడుతున్నా, ఎవరైనా చూడని వాళ్ళు ఉంటే చూడండి. అండ్ దీంట్లో ఉండే కలెక్ట్ అయిన చెత్తని ఎలా తీయాలా అంటే, వెనకాల ఉండే టోపీ లాగా ఉండే ఒక మూతను ఓపెన్ చేసి దాంట్లో ఏదో బ్రీఫ్ కేసులో దాచుకున్నట్టు చెత్తని దాచిపెట్టున్నాడు. దీన్ని అయితే ఓపెన్ చేసి దీంట్లో ఉండే చెత్తని తీసి బయట పడేయడమే. సో చాలా సింపుల్ అండ్ చాలా చీప్ కూడా. సో అది గైస్, ఈ రోజుకి అయితే నెక్స్ట్ వీడియోలో కలుద్దాం. అంతవరకు ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.